역사를 바꾼 천재들의 놀라운 공통 습관 1호까지. 첫째, 걷기. 아인슈타인, 스티브 잡스는 아이디어가 필요할 땐 무조건 걸었습니다. 걷는 동안 머리가 맑아지고 창의력이 살아나거든요. 스마트폰 없이 20분, 지금 당장 걸어보세요. 둘째, 뭐든 적는다. 다빈치는 떠오르는 걸 전부 노트에 적었습니다. 머릿속을 비워야 진짜 생각이 정리되거든요. 복잡할수록 더 적으세요. 셋째, 혼자 있는 시간. 뉴턴, 아인슈타인은 혼자 있을 때 세상을 바꿀 아이디어를 떠올렸습니다. 왜였다고요? 고요함은 집중의 시작입니다. 넷째, 새벽을 지배한다. 벤저민 프랭클린은 누구보다 먼저 일어났습니다. 방해받지 않는 시간. 이건 엄청난 무기예요. 아침 1시간 절대 SNS 보지 마세요. 다섯째, 미친 듯이 읽는다. 빌 게이츠, 일론 머스크는 하루 대부분을 책으로 채웁니다. 읽는 만큼 보는 눈과 말하는 힘이 달라지니까요. 여섯째, 질문을 멈추지 않는다. 천재들은 항상 왜? 라고 묻습니다. 답보다 중요한 건 제대로 된 질문이니까요. 의심하세요. 생각이 깊어집니다. 일곱째, 실패를 기록한다. 에디슨은 실패한 실험도 다 기록했어요. 실수를 외면하지 않고 분석하면 그게 바로 성공으로 바뀝니다. 천재는 태어나는 것이 아니라 습관으로 만들어진다. 오늘부터 당신의 루틴을 바꿔보세요.